자, 이기수 부사장님, 예, 세탁기 폭발 사고 총 몇 건이었습니까? 유리분 폭발 사고가 한 건이었습니다. 한 건 아니죠. 유리분이 터진 게 32건이고요. 예. 유리분이 떨어진 사고 합치면 205건이 됩니다. 예, 저희가 신고할 때 205건입니다. 그러잖아요. 그럼 이게 반복적으로 발생된 사고지 않습니까? 이거 산업부에 신고했어요, 안 했어요? 보고했어요, 안 했어요? 보고 못했습니다. 왜 안 했어요? 아니, 제가 오늘 사실은 삼성전자가 여기 올 필요도 없는 상황입니다. 왜? 처음에 조치를 제대로 했으면, 또 산업부가 제대로 했으면, 이런 정도의 사고가 반복적으로 발생하면 바로 산업부에 보고해야 되는 거고요. 산업부 거기다 적절한 조치를 했으면 됩니다. 그러면 작년에 마무리됐어요. 그걸 끝입니다. 리콜템 내는 거고. 안 그래요? 예, 1분 하세요 더. 아니 그렇지만 신영대 의원님. 예, 알겠습니다. 예.